โอ้ย เน่าหมดพี่น้องเอ้ย พุ้นนะ โอ้ย เสียดายเด้ พ้ออีกสองดอกใหญ่ท่านผู้ชม ไป ได้ยินเสียงรถมาแล้วนี้ จนหัก เพิ่นใหญ่หลาย แม่นหยังครับท่านผู้ชมนะ แม่นหยังนะ เอ้ย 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 ฮั่น และแล้วเฮาก็มาพ้อของดีครับท่านผู้ชมครับ เอา ขณะนี้ตี 5 ครับพี่น้อง สวัสดีครับ Good morning ตี 5 ครับท่านผู้ชม โอ้ย มดแดงกัด เสียงคออยู่บ่เนาะ ทีมงานเมียจ่มกลับมาอีกแล้วครับ มื้อนี้มีหมายไปลุยเบิ่งป่าเห็ดไข่ เห็ดไข่แรกของปีนี้ครับ ไปเบิ่งป่าเห็ดดินปีนี้ เฮาสิขึ้นไปเบิ่งหมายของปีก่อน เพราะว่าปีก่อนนะเห็ดไข่มันออกหลาย ปีนี้นี่ยังบ่ฮู้ว่าออกหรือยัง แต่ได้ยินข่าวแว่วๆมาว่าเริ่มมีครับ ก็เลยนัดทีมงานเมียจ่มไว้ เอา ก่อนที่สิไปรวมครับ ไปหาทีมงานเมียจ่มเฮา ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนครับ เป็นกำลังใจให้ป๋าแจ็คแซ่บเสยกับทีมงานเมียจ่มพร้อมครับ เดี๋ยวเฮาตามไปเบิ่งกัน ไปลุ้นกันครับ มื้อนี้ว่าสิหมานส่ำใดไป กดติดตามหลายๆนะครับ กลางถนนกันเลยครับท่านผู้ชม มาก่อนเลย โอ้ย เห็ดละโงกออกกลางทางเลยครับ ครับ มาฮอดหมายแล้วครับท่านผู้ชมครับ โอ้ มาฮอดหมายก็มาก่อนหมู่เลย พ้อเห็ดละโงกหมู่แรกครับ ของปีนี้แล้ว สำหรับป๋าแจ็ค สี่ดอกแรกกลางถนนกันเลย เอา ทรงสิคือมื้อนี้ครับ ไป นำไปเช็คผลงาน ไปเบิ่งความหมานกันต่อครับ เดี๋ยวเข้าไปเบิ่งข้างในพร้อมเป็นอะไร หมายเห็ดไข่มื้อนี้สิพ้อกับเขาอยู่บ่ ไปเบิ่งนำกันครับท่านผู้ชม มื้อนี้อยากมาสายแหน่แล้วครับ มันย่างเลาะเบิ่งหมายก่อนเป็นอันเลย พ้ออยู่บ่ บ่เซฟโลงย่างเด้งๆเท่าว่า เห็ดเฮาปีก่อนครับ เห็ดไข่ออกหลายหม่องนี่ ปีนี้ลบมาเบิ่งเทื่อแรก คือหกแฮงแท้นอ ท่านผู้ชม หกแฮงแท้ได้ครับ ไข่แต่ว่า พ้อเห็ดละโงกเหลืองอยู่สี่ห้าดอกแล้ว ได้ตื่มดอกหนึ่งครับเมื่อกี้นี่ ย่างเลาะเบิ่งดูเป็นอะไร หมายปีนี้ โอ้ย บรรยากาศบ่คือเก่าพี่น้องเอ้ย หกแฮงขนาดครับปีนี้ บ่ได้กินนะมาปีนี้หั่น หมายเด็ดเฮาซ้ำ ฮอดบ่พ้อหยังเลย หกแฮงแท้ เซฟโล แหลกแก่อยู่ดอก เซฟโลย่างเลาะเตออยู่ครับ เฮ้ย เฮ้ย เห็ดไข่ดอกแรกของปี เอ้ย เอ้ย ดอกแรกของปีครับท่านผู้ชม เห็ดไข่ เห็ดไข่ดอกแรกของปีมาแล้ว เดี๋ยว ยังพอมีความหวังพี่น้อง ไปเบิ่งกันต่อดู เผื่อได้ตื่มอีก พอแกงก็เอามื้อนี้ โอ้ย เห็ดผีเบื่อนะ ตื่มกันไป ไปเบิ่งกันต่อครับท่านผู้ชม เบิ่งกันต่อ โอ้ ดอกเดียวนี่แหละ โอ้ ดอกเดียวอีหลี หั่น หั่น ท่านผู้ชม แม่นได้นี่ เอ้ย เก็บเล็กผสมน้อยไป เห็ดไข่ครับ ดอกพันยังจูมอยู่ คือยังน้อยแท้ ใหญ่ ดอกใหญ่ๆ ส่ำจานนี่ บ่ได้บ่ อุ้ย เอายังหาอยู่ครับ ได้อีกจูมหนึ่ง ไอ้ สองจูม สองจูม โอ้ย จูม ไอ้ เอาเป็นหมู่อยู่ ท่านผู้ชม เป็นหมู่อยู่ โอ้ย มีแต่ดอกจูมทั้งหมดครับพี่น้องเอ้ย เอาดอกจูมแกงแซ่บ ดอกนั้นน้อยแฮงเอาไว้เสีย ได้สี่จูมครับ จูมเห็ดไข่ล่ะครับอันนี้ จูมเห็ดไข่ท่านผู้ชมเอ้ย เอาหมานอยู่ หมานอยู่ นี่ครับ แบบบ่ครับเมื่อกี้นี่ ไอ้ อีกหนึ่งดอกท่านผู้ชม อีกหนึ่งดอกครับ จูมเห็ดไข่ เห็ดไข่จูมใหญ่ ท่านผู้ชม จูมใหญ่ คุณนะ เห็นตัวใดก็บานเบิด ฮะ นี่เลยทางใต้นี่เห็ดหยังซะ โอ้ ปีก่อนหมายนี้ครับ ป้าแจ็คมาเอากะต่าหนึ่ง มีแต่เห็ดตะไคร่หน้าเขียวทั้งหมดครับ ปีนี้บ่มี บ่พ้อ ลุงกับป้าเพิ่นเกือบเต็มกะต่าหนึ่งกับพอแกง เพิ่นว่าเมื่อกี้นี่พี่น้องเอ้ย ท่านผู้ชม เฮาเดี๋ยวสะเฮาก็ต้องหาให้ได้พอแกงแล้ววะ ไปย่างเลาะเบิ่งจับเจือครับ เผื่อยังสิพ้อ หม้อน้อยนึงเนาะ พอได้คอนเทนต์พี่น้องเอ้ย เอาเป็นกำลังใจให้ป้าแจ็คครับ กดไลค์กดติดตามให้นำเนี่ย เป็นกำลังใจให้กันกับท่านผู้ชมครับมื้อนี้ นี่แหละครับ พ้อแต่ดอกนั่นนี่เซอ โอ้ย มันก็พอกินแหละท่านผู้ชมนะ เห็ดไข่ เห็ดไข่ใหญ่ นั่นนี่แหมครับ มันจั่งงามครับท่านผู้ชมนั่นนี่ แต่ก็ยังอยากเฒ่าแล้วครับ ถ้ามาไวกว่านี้นะ สิงามกว่านี้หลายอยู่ เอ้า พอได้ตื่มกันไป ธรรมชาติครับพี่น้องครับ กลับมาพ้อแม่น้ำสายเดิมที่เรามาปีก่อน อ๋อ หยังอันนี้ เห็ดหยังครับอันนี้ ป้อ คือพิลึกกะละอันนี้ เห็ดโบด เห็ดโบดนะครับ เห็ดโบดเต็มลีด เก็บตัว เห็ดโบดนะครับท่านผู้ชม เก็บแล้วครับ สิเอาไว้เฮ็ดหยังนะ เอาเมือนำ เอาเมือนำครับนะ สับลาบอยู่ เฮาย่างตีไม้ออกมาเบิ่งครับท่านผู้ชม เห็ดหยังอะนะ โอ้ บ่แม่น เห็ดเบื่อ บ่มีครับ อุตส่าห์ว่าย่างตีไม้ออกมาเลาะเบิ่งเห็ดไข่ทั้งที แต่ดิน บรรยากาศ ลานหิน คือแท้ๆ ครับท่านผู้ชมเอ้ย คือขนาด คือเป็นตามี อ้าว โอ้ย จนเฒ่าแล้ว เห็ดละโงกขาว พี่น้องเอ้ย พุ้นนะ โอ้ย จนเฒ่าแล้ว เน่าแล้ว โอ้ย เสียดายเด้ คือมาบ่ทันครับ เน่าซ้ำ โอ้ย เอา เฮายังมีหวัง เฮายังมีหวัง ไปหาเบิ่งใหม่ครับ น่าสิยังพอเห็นอยู่ดอกมะ แม่นหยังครับท่านผู้ชมนะ แม่นหยังนะ เอ้ย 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 ฮั่น และแล้วเฮาก็มาพ้อของดีครับท่านผู้ชมครับ โอ้ย พุ้นนะท่านผู้ชม ครับ พ้อเห็ดไข่ตื่มอีกดอกหนึ่ง ได้เห็ดไข่ตื่ม โอ้ย แตกเสียละ ได้เห็ดไข่ตื่มอีกดอกหนึ่งครับท่านผู้ชม งามขนาดเลย เอ้ย ผลงานดี ผลงานดี โอ้ย เน่าหมดพี่น้องเอ้ย พุ้นนะ โอ้ย เสียดายเด้ เน่าหมดแล้วครับ เอ้า ยังได้กระจูมหนึ่งพี่อยู่ ยังได้กระจูมหนึ่งพี่อยู่ครับ นอกนั้นโลด เน่าหมดแล้ว เสียดาย เน่าหมดเลยพี่น้องเอ้ย เอ้า เป็นเสื้อ เป็นเสื้อ เป็นเสื้อเสีย มารอบหน้าเจอกัน ขึ้นอันนี้ละ ฮู้จักหมายแล้ว อ๋อ จุนฮัก เพิ่นใหญ่หลาย โอ้ย เอา ฮัก ฮักกะเอาเมือนำเสีย เพิ่นฮักไว้ให้แล้วนะครับ เพิ่นฮักไว้ให้แล้ว โอ้ย เอาเมือนำ โอ้ย เดี๋ยวไข่มัน ไข่มันอีกหน่วยนึง โอ้ย ขอบคุณครับ ปู่ย่าเพิ่นให้ครับ เจ้าป่าเจ้าเขาเพิ่นให้ เพิ่นฮักไว้ให้แล้ว เอาเก็บเอาท่านผู้ชม สองดอก มาแต่เห็ดละโงกพวกนี้ ปันกันกิน ปันกันกินครับ อีกหนึ่งดอกครับ โอ้ย ถืกใจ ถืกใจมื้อนี้ ไข่เห็ดละโงกทั้งหมดครับพี่น้องเอ้ย พุ้นนะ ครับ ผู้ ไข่เห็ดละโงกเหลืองทั้งหมดเลยพุ้นนะ ท่านผู้ชม ยังเป็นไข่เป็นจูมด้วยครับ เก็บคือเก่า มาบ่ได้มามันสิได้ถิ่ม โอ้ย หลายหน่วยเลย โอ้ย หมานอีหลีวันนี้ พ้อเป็นเดิ่นเป็นวังอยู่ครับ โอ้ย เป็นไข่ก็มี เอาเลยล่ะ บ่ได้มาอีกครับ ได้มามื้อนี้มื้อเดียว เอาไปนำเลยล่ะ อ๋อ พุ้นนะเป็นเดิ่นอยู่พี่น้อง พุ้นนะครับ อันนี้ก็ได้ เอา เอา พ้ออีกสองดอกใหญ่ท่านผู้ชม ไป ได้ยินเสียงรถมาแล้วนี้ โอ้ย หมาน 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 หมานแท้ครับ ไป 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 พุ้นนะ ล้อสิลงแล้วรถ โอ้ย ไปพ้อลานเห็ดละโงกพี่น้องเอ้ย เสียดายเด้ ยังอยากเอาอีกอยู่ครับ ฮะ ได้ยินจักเสียงมอไซค์ไผทั้งลงมากันเลย พอใจยังอยากเลาะเบิ่งอีกอยู่ครับ พอแล้วล่ะ พอได้กินแล้วครับ สุดใหญ่แล้ว พอใจแล้วมื้อนี้ ไป พี่น้อง ขึ้น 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 บาดนี้ ขึ้นไปหาทีมงานเมียจมครับ เดี๋ยวไปเบิ่งผลงานทีมงานเมียจมดูเป็นอะไร ไผสิหมานกว่ากันมื้อนี้ อุ้ย เสียดาย มีหมายแล้ว มีหมายแล้ว ถ้าโมไซค์เขาบ่ทั้งลงมาเสีย ป้าแจ็คสิหาต่ออีกจักหน่อยอยู่ดอก แต่มื้อนี้พอแล้วครับ ไป ขึ้น ขึ้น ขึ้นไปหารถแล้ว โอ้ มันเยอะละโงกขาว มีเรื่องละโงกเลย อ๋อ เซฟคนงานไปเลย เซฟโล แต่เห็ดละโงกเหลืองเขาก็ยิ่งใหญ่ของเขา ยอมเลย เออ อ๋อ เห็ดละงากขี้ เอาทิ้มทิ้มบ่ เห็ดละ เห็ดละงาก อ๋อ ลงไปอยู่นี่ ลงไปฮอดแค่ เออ โอ้ย เห็นไหม จะเบิดแล้วก็ขึ้นมา มุ่นจนได้ดีแล้ว มุ่นจนได้ดีกับบ่อยู่เด้ สิพาไปเบิ่งไม้ พาไปเบิ่งไม้ พากันย่างหนีไปเสย ขี่มอเตอร์ไซค์ลงไปบ่ได้บ่ อ๋อ ข้อยก็เยอะเบิดแห้ง เออ เห็ดละโงก เห็ดละโงกออกครับพี่น้องครับ พอดี เราจะลักป่า สรุปมาขึ้นหมายหาเห็ดมื้อนี้ครับ อ่ะ คน อันดับหนึ่งน่าสิเป็นเฮาแล้วตอนนี้ อันดับหนึ่งน่าสิเป็นผมแล้ว อันดับหนึ่งเป็นป้าแจ็คแล้วครับ มื้อนี้น่าสิเป็นคนหมานกว่าหมู่แล้ว โอ้โห เห็ดละโงกมีแต่ดอกงามๆครับท่านผู้ชม เอา มาฮอดหม่องนี้ครับ กะหลังจากนี้เฮาสิกลับลงไปละครับ หลายดอกอยู่นะ ครับ เอา บ่เป็นหยังครับ EP นี้เดี๋ยวทีมงานหาเก็บตกเพิ่มเติมอีกสักน้อยหนึ่งครับ ส่วนเฮาก็ขอปิดคลิปส่ำนี้ครับ เอาเป็นว่าก่อนจากกันไปฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนเป็นกำลังใจให้นำ EP หน้ากลับมาพบกับทีมงานเมียจม สิพาไปหมายใด ยังบ่สุดแค่นี้แน่นอน เพราะ EP นี้นี่เคินกันแล้ว ส่วนเห็ดมื้อนี้สิเอาไปเฮ็ดหยังกิน กดติดตามแล้วบ่พลาด EP หน้าแน่นอนครับท่านผู้ชมครับ ขอบคุณหลายๆครับ